대기방 위로 비하면 빡칠 듯. 2등인데. 윤윤 기어치어치읏. 땅발 온발 지만겜이라 픽은 그저 그러함. 문명을 하시면 그 문명에 대한 정보를 얻으실 수 있습니다. 아이 불안한데 이거? 아 잘못하면 떨어지는 거 아니야? 비욘더스 게임님 어서 오세요. 이 모드에서 특정 문명이 사기라거나 그런 거 있음. 개인적으로는 독일. 이랑 말리. 나이쿠스님 어서 오세요. MYMNY. 커맨더 루드님 어서 오세요. My provider stopped working. No internet. 서글프네. 쓰라이. This is good play.
바나네 너너님 어서 오세요. 와, 무슨 타임어택 하냐? 나머지 애들은 아 이거 한판 하면 저녁 못 먹겠는데? 오, 이거 뭐야? 새로 생겼네? 게임 듀레이션? 난 내 시간이 좋은데? 4시간 하면 어떻게 되는 거지? 100턴에 끝나나?
기본. 아더프트님 어서 오세요. 4 hours, 6 hours, or unlimited. So this game, after it starts, is over after 4 hours, exactly. So we have to force a call or scores in 4 hours. Yeah, just try to find the rules. My understanding is that after 4 hours, basically, whoever wants to leave can, and the score like freezes at that point. If people want to keep playing, they can. But like, if someone's coming fifth or something, they don't have to wait for the game to end, and they don't need to be declared irrelevant. Like. Yeah. Okay, let me try to find an admin to explain this shit. And 4 is a bit short, maybe. While you're doing that, good, my friend. Can you wanna get the draft going? Everyone's voted. Yeah, I just try to find a moderator to explain us what the real rule is on this. I have no idea. But we can also do it in game. Oh! Nice, nice. 독일 나왔다, 독일. 아. Well, there's nothing in news. He always picks Germany.아니 좀 저기 스카이크라이랑 할 때나 이런 거 다 나오지. 아. 스카이크라이랑 게임하면 맨날 알루미늄 없고 맨날 토레스 시작이. 좋은 나무 타는 애들이 독일 좋아해요. 키키읗. Germany is good lol. ZZ. 키키키키키읗. 한자 동호 찍는 새끼들. 아니 이번에 버프 먹고 독일 한번 동호 태봄. 2010 buffed Hansa means you can change your build order, and if you place a district over a strategic, it still gives plus one to Hansa. You've got no duplicate civs on, but yeah, people got. Well, 미국을 안 해? Very strong civ. 하긴 크리도 세긴 세지. 아, 문명 좋은 거 많이 걸렸다. 나 아라비아도 좋아하는데. 마가리엄으로. 니보다 잘 알아. 골뱅이 DBIN 67 안녕. 키키키. 쑥쑥. 콜론 여는 소가로.
네이니 클라우드 17님 어서 오세요. 야, yeah, in the extra district, good money, good production and good science from medieval renaissance on. No corporal for you at even 67. 사크메칵. 님가스. 님가스. 더 밑줄 공에 내려와이 밑줄 그릭님 어서 오세요. 목소리 달달하고연 더 랩 옛 뭐야? At even 67. 내가 할 건데? 국제적인 신사 우리 YH 러브 선생님께서 Yes. 로맨틱. He's muted and deafened in Discord. 네몽피님 어서 오세요. 달님. 아, 버프 먹은 한자 존나 두근두근 기든. 아, 완성 1턴 전에 스크랩나. 역할이 퀴터인데? 기분이 안 좋아.
소스도도세븐님 어서오세요. Hey, he readied up.수면 아래 생명의 첫 탄생부터 석기 시대의 거다란 짐승들과 처음으로 직립 보행하는 인류의 시초까지 먼 여정을 거쳤습니다. 문명의 요원부터 별을 향한 탐험까지 이제부터 당신의 가장 위대한 임무가 시작됩니다. 용감 무쌍한 독일의 프리드리 왕이시여, 당신의 과제는 당신 주변의 독립적인 국가들을 하나의 제국으로 구축하는 것입니다. 당신은 위대한 군사 지도자로 축복받았습니다. 그 능력을 이용하여 주변 도시를 당신 밑으로 모아 상업적, 산업적 강대국으로 발전시키십시오. 그리하면 시인들이 붉은 수염의 프리드리히 위대한 신성 로마 제국 황제의 노래를 부를 것입니다. 아주 적절해, 소개가. 상업적, 산업적 강대국으로 발전시키십시오. 됐다. 와, 어떡하지? 존나 여기다 피고 싶은데. 아, I see guys. I need to restart my PC. 아, 오케이 오케이 오케이. 스크 없다. 세틀 없다. Driver has failed. It's okay. It's turn one. We can wait. No, he's gone. Well, it's just we'll have a long turn. 나 no, one player crashed. 아. 아, 억하지. 아 씨. 맥스13027 님 어서 오세요. 노 세틀러인 줄 알았더니. 아, 여기다 핀 게 맞나? 하. 자, 잘 생각해 보자. 피고 나면은 내 턴 후에 1문화가 더 들어오겠지. 아씨. 아, 우리 생각했네. 여기다 피면은 타일이 별로 안 좋을 것 같아요. 여기다 피하겠다 그냥. 그리고 상한상한도 못 지어.
항호민 1515 님 어서 오세요. 아, 4시간 룰. 아, 어차피 4시간이면 비행기 떠가지고 CC도 나오고 아닌가? 이제 스틸리면 접속 재접속만 계속하면서 니로비 유도해서 4시간 채우는 놈 있겠네. Debob, put a plus 29. Sorry guys, can I ask for a lobby? Is it possible? Why? I place CT in the shitty position. Any objections? Can you give me screenshot? No, I mean it's if okay, you no now if you request a remap, it's a remap, not the remap, a restart anyway. 공인LI, 밑줄 그릭님 어서 오세요. I mean we have to reload it if you request. I put up the reload. I put screenshot. Yeah, it doesn't matter if you if you drop. 여기다가 비행기 지연 조치. I settled you entitled for a reload. 모르겠어요. That's not a bad. Where would you have preferred to settle there? That one's not bad. On a gypsum, of course. You want to settle on the gypsum? I guess. Oh, close to desert. Not on 2-1 tile, definitely. 여기가 제일 낫긴 했네. 그럼 여기서 일신왕 일 그 신경 나오니까. I rather scout with warrior toward. 지금 저걸 나쁘다고 한 거. 녹화 82님 어서 오세요. 그냥 자기. Okay, put up the reload. Reload. 다 생각했던 거랑 다르게 핀 거 같아서. 리로비 하고 싶다는 거 같은데. I'm sorry guys. It's rarely happened to my PC. I just tried to DirectX 12 and it failed slightly. Now I'm back on DirectX 11. It should be fine. 상 좋은데 AI가 저렇게 폈다는 건가? Hello. Hi Cruz. A quick question. There is a new rule about 4 hours, 6 hours, or unlimited time. Do you have any idea how it works, or do you know where we can find this information to read it? I've read about it. I think beforehand you have to vote. I see here in the bot. It was 4 hours. Yes, voted on 4 hours, but we're not sure how it worked actually. Reload is up by the way for the rest. I would say that the game will end at after four hours, then, right? Or is it just straight after 4 hours? The game is cooldown score, or yes, some people. Yes. Okay. So game is called on score then at 10:50 we started 14:15.
Does it start from turn two, Cruz? Because turn one can obviously take as long as it takes. And I know, start from the game when you load in. But let me read it up quickly. As I said, I've been an actor for 3 months now, so I have to check. Free lobby. Okay, would be nice. Guys, the lobby is up. Good, my friends. You create a lobby. Yes, the reload is up. I cannot connect. NYM. You use the new link or join on profile? If it's relobby, settle in one. Place. Mario is the only one missing. Everyone is in. Make sure you see everyone is gray. Mario's still joining, but he will be in. That's a good idea, too. Everyone is in. Norway. Settle is fine. Only one place for Norway to hit. Get pinged at 3 settlers. Go Dark Age. Don't scoot too much. Don't know if it's a good idea in YMNY. 커다란 짐승들과 처음으로 직립 보행하는 인류의 시초까지 먼 여정을 거쳤습니다. 문명의 요람부터 별을 향한 탐험까지 이제부터 당신의 가장 위대한 임무가 시작됩니다. 용감 무쌍한 독일의 프리드리히 왕이시여. 당신의 과제는 당신 주변의 독립적인 국가를 하나의 제국으로 구축하는 것입니다. 당신은 위대한 군사 지도자로 축복받았습니다. 그 능력을 이용하여 good my friend, did you see this announced somewhere about this rule? No, we just see it in the vote part that it's 4 and 6 and hours. So we voted on 4, but I could not also find any text where I'd say how the rules exactly are. I know we discussed it in the admin team and put our vote up on exactly how we want to have this listed in the vote bot, but I don't see it anywhere in the CC rules.
Well, maybe we just for this game, we just after 4 hours, we just call it on score, whatever it is. Yeah, that's how it usually goes. Okay, so to make a compromise because of the relobby, game started exactly 11 o'clock, so at 15, 3 p.m. My time, game is called, how it stand. There was a vote up last week about this. Yeah, some admin told me that it's passed, but we're just not sure about the details of these rules. Well, I believe Solarank will. So what if people don't agree on calling the game, or we have to force a CC on? No, it's forced. People cannot agree, it's just forced. So it is 4 hours after now, right? Yes, it's exactly 3 p.m. my time. 3 p.m. on your time? Ah! I'm back in Europe now. I'm surprised. It's 11 p.m. in Australia, if there's any other Australians in the game. I mean, we started exactly at the hour, so 4 hours from now. To balance out this relobby. We actually started 10 minutes earlier, but I think fine. So let's the point whoring start. Yeah, so good luck with the game. Okay, we do it. Thanks, like this. Bruce. I think we should have voted on 6 hours, but let's try it for. If there is a unanimous vote to go to 6 hours, then this will pass, of course. I prefer 4. No, I think let's keep it on 4. Alright, see you guys later. Bye. Thanks, Cruz.키니시우스님 어서 오세요. 아, shit. 하, shit.
어? 이거 왜 사라졌지? 범람하는 육지? 이거 두 개 다 원래 범람하는 육지였는데? 시티를 펴서 그런가? 얘 바뀌나? 리맵해서? 아우, sorry. 와우. 와라 나이스. 시리 캠퍼스. 캐스W005230님 어서오세요. 어? 이상한데 이거? 진짜 오지게 못하네. 저건. 아 이거 해도 되겠다. 론1011님 어서오세요. 응? 문명이네. 아직 10턴인데 못한 게 있나요? 키키. 아, 이거였습니까? 아, 이러면 당황스러운데. 슬로퍼트님 어서 오세요. 아, 이거 타일 좋은 타일일 줄 알아가지고 여기다 피면 안 되잖아. 여기 캠퍼스 박아야 되거든.
아 근데 이렇게 지으려면은 무조건 여기다 짓긴 해야 되는데 어떻게 하지? 아 향이야. 에노사마 ELOW1님 어서 오세요. 그냥 밟고 필 걸. 왜 이렇게 턴이 안 넘어가지? 오케이. 신비주의. 아, 차라리 문자 유리카 주지. 엔젤 6943님 어서 오세요. 어, 도시 국가 있다. 아, 땅 괜찮네요. 나쁘지 않아. 이거 어쩔 수 없다. 여기다 CT 펴야 돼. 그래야 이 상한상한. ITP 미츠록시님 어서 오세요. 와, 개꿀. 와. 뭡니까 이게? 를 위해 영혼을 파는 독일. 아니야. 이거 갑자기 엄청난 생각이 들었다. 박챔프. 야, 과도 두 개여 가지고 안 가도 지금 과학 넘치거든요. 후 딱 한 자 가자. 바로 일자로 한자 갑시다. 황금기를 찍으려면 항해를 뚫어두는 게 좋긴 한데. 아, 여기 지금 뒤에 여기 사람 있는데 이거 안 보이냐? 어, 뭐야 이거 핀 뭐야?
아, 여기, 아, 좀 아깝다. 제독? 와우. 초기 제독? 한 턴, 두 턴, 세 턴, 네 턴. 하나, 둘, 셋, 넷. 와, 이거 한 대 더 맞으면 레벨 3렙 된다. 타이 별로 안 좋아. 우스밉. What happened? Why the war? Because I saw a next sector. Then I try my best to take it. Time님 어서 오세요. 동진아 반갑다. 와, 개 이뻐. 와, 좋아, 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 이거다. 아, 너무 마음에 드는데. 와, 잭시성님 오셨습니까? 끔찍한 신시티다. 한자 충특 한상 위치 정하면 무조건 그 위치에 전략 자원쯤. 그럼 개꿀 아닙니까? 전략 자원 떠서 못 지음. 야, 잠깐만, 잠깐만. 아, 근데 이거 철뜰 데가 없어. 위치가 딱.
철이 안 떠, 철 떠왔, 철 떠왔어. 여기 뜰 것 같은데. 철개 바라면 망한다. 초기 제국 뚫리겠다 이제. 뭐야 이거 왜 안 안 돼? 오케이. 자, 황금기를 어떻게 찍을 거냐? 그게 지금 당대의 관건이죠. 여기다 피면은 3점 나오고. 잠깐만 몇 턴 남았지? 넬더든 습들님 어서 오세요. 동진쿤 성진 구간제감. 성진국이요? 조금 남았습니다, 형님. 한 5월. 가면 방송 못 하잖아. 아니, 할 수 있어요. 뭐 못 할 거 뭐 있겠습니까? 두턴 만에 안 되네. 아, 10cc 너무 이쁘죠? 근데 일단 이제 허겁스 파묵할래? 철떠서 못지음 쉬우더니. 이건 간목할래인데. 아니, 철이 뜰 데가 없다니까? 다 지금 언덕, 그냥 언덕인 데가 없잖아. 철이 뜰 수가 없어. 아씨, 불안하다. 뜨는 거 아니야? 아, 맞다. 나 초기 제국 뚫었는데. 옆에서 보면 아, 이건 좀 아니지 않나요? EKAYN 님 어서 오세요. 돌대가리 색이라. 찍어놔야 심가능. 아니, 나는 솔직히 필 안 찍어도 가능한데 시청자들 보여주려고. 그냥 이렇게 지으면 된다는. 아휴, 구질구질하다 나도. VPDLWLDJQ님 어서 오세요. 퍼펙트 제르머니 스타트. 문명을 하시면 그 문명에 대한 정보를 얻으실 수 있습니다. 사절 하나 있는 거요. 아, 지금 이거 볼로냐에 꽂고 점수 먹을. 오늘 마이크로 다프모 입국한다던데. So good districts. 아, 이거 초기 찍고 환타만 빨리 찍을 걸. 너브 30 잡혀온 아들이요.
부모님은 건들지 말자. 왜 안 넘어가? 아, 멀레기야. 문자 유레카를 안 받는다. 마다풍호는 조리돌림 해도 되는데. 아, 16점, 18점, 20점, 23점. 아, 씨. 아, 씨, 다음 턴에 먹겠네. 아, 파란 캐 뭔데 벌써 1. 과학 1을 주는? 키키키읗. 아, 아까운 문자 유레카. 그러게, 생각해보니까 이번 턴에 캠퍼스 짓지도 못하죠. 바이어들이랑 계약하러 가야 되는데. 철원재 개발하냐 한자신 시티 망하는 거 보고 가야 되는데. 아, 유닛 나와라. 유닛 나왔으면 좋겠다. 오! 싫어? Mysticism to get one envoy for next blue SUZ. 빌드 모뉴먼트 to get to guilds faster. 실망. 할루도님 어서 오세요. 허! 캡을. 오, 나이스. 겔리 훈련. 야, 시간이 너무 없는데? 잠깐만, 몇 턴 남은 거지? 몇 턴? 오, 나이스. 아, 됐다. 이거 무조건 찍었다, 이거는. 경비. 겔리 안 뽑아도 찍겠다, 이거. 근데 카블캐스터가 겔리라서 괜히 겔리를 뽑고 싶네. 아니야, 정신철학 뚫으면은 겔리 같은 거 필요 없어.
아이스리님 어서 오세요. 아, 렉 존나 오지게 심하게 걸린다. 렉 너무 심해. 마이 프렌. 아트미스틸라. 아. Getting capital. Tech commercial districts. Iron might fuck your districts up. Elephants. 아, 당연히 안 뜨지. 이거 언덕이 없는데 뭘 철이 떠. 이거 말이 되는 소리를 해야지. 노인가 시바님 어서 오세요. 당연히 안 뜨죠, 선생님. 아, 이거 여기 오네? 아, 좀 아깝다. 아, 잠깐만. 얘 뭔데? 아, 개척하러 가야 되는데? 그냥 누가 자기 시티 여기다 피겠다, 뭐 이런 핀 같은데? 어, 19점. 19점에 정찰 뚫으면 되겠지? 안 될라나? 19점. 루즈님 어서 오세요. 맵이 왜 이렇게 이따위냐? 아, 얘한테 과도국 보여주면 안 되는데. 아, 겔리 뽑을까? 남쪽으로 혼자 있네. 대정하면 그냥 1등 찍으시겠는데. 그렇지, 그렇지. Send money to next city. 블랙조크님 어서 오세요. 세틀 토워드 잉카. 스마타에 님 어서 오세요. 아, 약탈 안 당하겠지? 좀 죽여 줄래? 제발. 아, 이게 몇 동진이랑 오늘 한 개 맺어야겠네. 과학자 뭡니까? 개츠발릴 준비 됐지? 과학자 히파티아 이미 나갔어. 누가 히파티아 가져갔어. 프로젝트 돌려가지고. secure all the land for yourself. 와 빠르네 키키.
아르테미스를 아직 안 가져간 게 약간 좀 소름이긴 하다. 장건이라도 꿀꺽 해야겠는데. 장건 무조건 먹어야지. 잠깐만, 이 계산이 좀 어떻게 되는지 모르겠네. 몇 점 주나? 여기 이번에 주는지. 그렇지, 그렇지. 나이스, 나이스. 아이, 거슬리네. 와, 근데 진짜 아까운 게, 여기 만약에 말 없었으면은, 얘까지 여기다 상항 하면 되는데, 와, 미쳤다, 미쳤어, 그러면은. 와, 잠깐만. 나 더 좋은 생각 났다. 1,2,3,4 아, 이거 뭔가 좀 아쉬운데? 그러니까 이 도시가 여기다 또 상항 붙이고. 붙이고. 이거 뭐 하는 거지? 아, 내가 생각해도 좀 웃기네. 이스지님 어서 오세요. 에이, 아르테미스 지었네. 자, 빨리 한잔 하러 가자. 오케이, 1점이 더 추가로 확보가 됐네. 한자 배치. 아, 이거 아 여기다 짓고 아르테미스 지으려고 일로 왔는데. 그러면 이렇게 된 이상 여기다 지어야겠다. 아, 안 돼. 안 돼, 안 돼, 안 돼, 안 돼. 슈퍼맨 82님, 어서 오세요. 오, 나이스, 나이스. 오케이, 딱 24점. 나이스. 아, 나이스, 나이스. 아깝이 이거 살짝 두 개 먹을 수 있었는데. 서준우.
아무튼 사순. 아, 렉 너무 심하게 걸리는데? 아, 이러면은 Level 4 scout incoming. 아니 아니 아니. 여기서 이걸 뽑아 줘. 아, 아 맞다 맞다 맞다. 저거 그거 해야 되는구나. 저 친구 말대로 이거 레벨 4 찍을 수 있겠네. 어, 세 개나 먹어야 되는데. 잔지바르 퀘스트가 야만이 주는지 없애는 거야? 아, 이러면은, 아, 아니지. 해상 100% 들어갔구나. 오케이. 오 뭐야? 오! 와 존나 세 이 친구. 진짜 존나 신박하네 신박. 이거 설마 내가 최초 발견인가? 아 그건 아니네. 데뷔 선지자 작가. 오케이, 다 뽑아줄게. 이게 게임이냐? 아도르 미츠프님 어서오세요. 아, 안 돼. 벌써 상종 올라가는 애가 있단 말이야? 아, 맞다. 우리 말리 있었지. 작가인데 그냥 하시네. 된거 실줄. 광산 빨리 지어줘야 된다. 하나, 둘, 셋. 오케이. 광산. 아 여기도 돼. 크리시 미츠 TV님 어서 오세요. 아 퀘스트 다 깼죠? 아 예루살렘 하나 넣어놓을까? 신앙 쌓아두면 좋긴 한데. 아 얘 넣어놓자. 아 신앙 먹을래. 가지고. 오케이.
아, 얘 5레벨 찍는 거좀 아깝다. 아니, 더 이상 욕심 부리지 말자. 4레벨이면 충분하다. 캠퍼스인가? 성? 캠퍼스인 줄 알았는데 성지 짓고 있네. 아. Are you going to war, someone? Why the great general policy? NYMNS. Because protect me. 붙었다. 잠깐만. 에이, 설마. 에이, 이거 아니지. 그는 성지충이었습니다. 약탈 경대 가즈아. Love peaceful. 설마 거부했냐? 와, 다행이다. 예, 탐사. 바쁜 노루. 콜론 여는 소가로. 저거 나였으면 얄짤 없이 공격 왔다. 사람 차별하네. 됐다? Maybe Norway is invading someone else. 멀리 있으면 솔직히 랭킹 높아도 그냥 뒹굴고 난리 칠 법한데. 키키키읗. 일렉트리컬 롱보드님 어서 오세요. 나랑 쟁 해보면 알잖아요, 느낌. 그족 같은 거. 존나 게임 하기 싫게 만드는 그 느낌 아직 모르세요? 사이리언 90님 어서 오세요. 넘버 5 세틀 이즈 컨테스티드. 다 생으로 뽑을까? 귀찮네. 아, 오케이. 여기다 오라클 가고, 여기다가 극장 가고, 여기다가 송수로 막아야 돼. 허슬트리스님 어서 오세요. 아씨, 풀 피었는데 얘.
아, 굿마이 프렌 진짜. 터지면 안 되는데. 아. 크리 요론 1011님 어서 오세요. 할 거 없죠? Oh, sorry. 됐다? 아, 설마 이번 턴에 아니겠지? 에이, 오바야 이번 턴에 오라클 터지는 거는. 어? 좋됐다. 너무 급해서 석조기술 안 찍었네요. 세상에. 디나로우님 어서오세요. 오. 뭐야 이거? 왜 0이야? 와, 이거 너무 쓰레기네? 하지만 어쩔 수 없다. 헬레오니다스 밑줄님 어서오세요.
영 인정 불필. 아 방어 테스트 하면 이거 되는데. 어 저거 때리네. 오우 워우 너무 좋다. 이러면 일단 볼로냐까지 먹어놓자. 맵 룩스? 와 타일 이쁜 거 보소? 암호길치로이님 어서오세요. 그 다음에 이거 얘 아헨에서 상중이랑 이 뭐냐 산업구역이랑 그냥 바로 만들 수 있겠는데? 이거 다 막 갈아버리고 이 지랄하면 이거는 갈고 광산 지어주고. 좋아. 아 나이스 아주 좋아. 어? 얘 한국 같죠 이거? 다른 건 몰라도 한국은 기억하고 있다고. 이거는 피해복했다가 나중에 이거나 부시러 가고. 아우 평화롭네요. 아주 좋아요. 독일한테 가장 베스트인 상황입니다. 아예 미리 사둘걸. 할로시브님 어서오세요. 한타면 되니? 와, 지렸다. 와, 어, 뭐야, 이건 한타 안 해. 자, 본격적인 산업적 강대국으로 지금 가고 있습니다. 요 남는 타일들 요 가져와주고 이렇게. 아 차라리 네가 이걸 가져와라. 아나더트브 뷰어님 어서오세요. 아, 이 친구는 곡창 지어줘야지. 그걸 뭐지? 뭐가 터진 거지? 너무 무서운데? 오케이, 건축 유리가 좋아요. 여기는 여기에 빨리 생산 몰아주는 게 좋죠? 어? 아, 오케이. 다음 턴에 지으면 되네. 다음에 아까 뽑다 말았다? 잠깐만 일단 얼마나 남았지 이게? 어 장군은 벌써 다 먹었네 얘 사람들은. 보지쿠크로님 어서오세요. 4점이면은 세 턴인데? 세 턴
아씨, 이거 산업구역이네? 앞에? 얘는, 아, 얘도 진짜. 아, 어떡하지? 아, 이거 장거 못 먹겠다. 이거 먹을 수 있나? 못 먹을 가능성이 굉장히 높고. government kappa. 그러게, 그거 어디에 갖다 지을까? 정부청사 지을 위치 찾아야 되는데. HH0504님 어서 오세요. 시간이 너무 딸린다. 오우, 조선 벌써 뚫렸어? 아론 달목 1752 solo rangol is places plaza turn 70 or 60. 뭐야, 한턴 더, 한번더 되나? 안 되네. 이거는 어차피 못 먹을 것 같으니까. 잭테리펌님 어서 오세요. 일단 첫 번째로 그 뭐냐? 여기서 그 오라클이 지었기 때문에 아 이거 너무 아깝다. 아 이거 생으로 가기 너무 아까운데. 근데 시장 가려면 가긴 가야 되는데. 노래의 문화 7.2면은 슬라주언니언님 어서 지금 보니까 여기 무슨 그것도 안 뚫렸는데? 초기 제국도? 성수로 건설. 아니, 이시키가 이건 나에 대한 마음의 비브님 어서 오세요. 인구를 빨리 늘리려면 건설자를 뽑아야겠다. 기념비 배제 메타.
기념비를 갈 필요가 없습니다. 제가 문화 1등이 상황이라. 아 이 새끼 죽일까 그냥? 한번? 엘로퀸세코스님 어서오세요. 새끼 몇 개 폈지? 텅골 1위네. 뭐 했다고 이렇게 텅골이 1위일까? 어디였어? I don't think so. He is 144 points, right? 아, 크러쉬 났다고 합니다. 크러쉬. 그 와중에 담배 피러 간다. 10턴 남았는데 몇 턴 남았지? 10턴 리메인 10턴 이거 지어지면은 세이브 포인트. 오케이 그러면은 56점. 오케이 와우 벌써 턴 8이네 이것이 바로 오라클의 힘. 오라클 딱 들어가고 핑갈라 딱 들어가면은 캬, 진짜 기가 막힙니다. 기가 막혀. 두 번째 거를 지금 그 뭘로 해야 될지 모르겠어요. 솔직히 말해서 일단 질산 칼륨 있으면은 한 머스키 3개 정도만 끌고 와서 얘 그냥 끝내고. 여기 빨리 인구를 갈아줘가지고 그런 거 없을 거야. 인구 7 찍고 인구 7 찍어서 여기다 빨리 상중 박아줘야 되거든. 여기 상중 박아줘야지 인접한 보너스 엄청나게 많이 받아서. 그리고 이거는 뭐 이래나 저래나 일자로 빨리 길드 뚫어주는 게 제일 좋아요. 길드가 거의 뭐 메인이어가지고. 그래서 처음에 무조건 독일 같은 경우에는 CPL 모드에서는 그 일반 게임에서는 아닌데 CPL 게임에서는 무조건 처음에 팬과 부가의 목소리 간 다음에 문화 빨리 땡겨가지고 길드 뚫어주고 두 번째 황금기 때 자유탐구를 갈지 팬붓을 갈지 고르면 되는데 지금 상황을 보니까 SW005230님 어서오세요. 아 뭐해? 기억하자. 가끔 심시티 이상하게 꼬일때가 있어가지고 나중에 이거 다 캠퍼스
아, 내가 캠퍼스 이미 지었구나. 여기다가 여기다 짓는 게 낫겠네. 캠퍼스 오히려 2인접 보너스 나오니까. 사실 이거 특수지구끼리 이렇게 같이 갖다 붙여서 짓는 게 좋긴 좋아요. 솔직히 말하자면. 어우 더워라. 크루비스님 어서 오세요. 아 요즘 날씨 따뜻하네. 아, 등에 땀이 그냥 아주. Asmith, you're back. Two 가지 방법이 있는데 해상으로 가서 얘를 그냥 죽이거나. 얘네 유흥단지를 또 엄청 많이 지어놨네. 유흥단지 충이구만. 오케이, that's everyone. Unpause 3, 2. 와, 저거 뭐야? 신유 뭐임? 거부했다. 그래, 잘 됐다. 너 나랑 전쟁. 아, 근데 봉어제 말고 그냥 이거 먼저 뚫어야겠다. 아무리 생각해도 캠퍼스 두 개 지을 데가 없어. 이게 인구가 7이 돼야지 여기다 캠퍼스 지을 수 있는데, 얘도 마찬가지고 7 돼야 지을 수 있고. 그 다음 또 상한상한 루트벨트 라인을 또 만들어내야겠네. 어떻게 하면 좋을까? 1, 2, 3, 4. 뭐 대충 이렇게 하면 되겠네요. 여기다 이렇게 짓고. 1, 2, 3, 4. 1, 2, 3, 4. 오! 뭐죠, 이게? 아, 얘. 얘는 나중에 살려놨다가 그 유흥단지 유리카 그거 먹을 때 쓰면 써먹으면 되겠다. 와, 개꿀이네. 유흥단지를 뭐 몇 개 지어놓은 거야? 이렇게 한 다음에, 으흠. 이빌리브9478님 어서오세요. 6...7...8... 용단지랑 상중이랑 헷갈린게 아닐까요? 아니요, 그런거 같지는 않아요. Oh my god. 성지면 몰라도 저거는 100% 그냥
생 유흥 던지는 거라서. 아, 이렇게 지으면 안 되겠다. 씨. 뭐 한 대충 이렇게? 글렌고인님 어서 오세요. 여기도 산업구역 가면은, 아니 산업구역 아니라 극작가 가면은 4점 나오네. 4점? 4포인트 이더시가 굳이 여기다가 지을 필요 없을 것 같은데, 여기다 지어도 괜찮을 것 같아. 아, 이건 아닌가? 여기다 지금 사물을 어떻게 만들지? 여기다 항만 지어줘야 돼. 아, 이게 심시티 하는 맛이 있어. 이 게임은 정말. 그게 너무 좋아. 마이크로폰's fixed now as well. I'll rejoin now. Yes. 일로크엔세코스님 어서 오세요. 종교를 뭘 창시한 거지? 와, 아 아니구나. 깜짝이야. 시 나왔요. 아직. 이거 개척자 어디다 피지? 근데? 얘 어디다 피면 돼? 이거 어디다 피면 좋을까? 이런 데다 피, 여기다 밟고 피고 사치 자원 두 개 그냥 땡겨 올까? 진짜 어디다 피지? 어? 아, 여기다 피고 싶긴 한데 충성도 감당이 안 될 것 같다. 나 크리 노래 되게 좋아해. 유흥단지 이런 것도 처음 봐. 아, 근데 여기다 CT 하나 더 피고 싶은데 뭔가 아, 너무 좀 아쉬운데?
만약에 우리 그 첫 번째 기술자가 고대 성벽이랑 성벽 주는 거였으면 내가 바로 그냥 이거 공학 안 찍고 딴 거 찍었을 텐데 좀 아깝다. 에버리 플러스 오머 밑줄 101님 어서오세요. 오케이, that's everyone. I'm buzzing 3, 2, 1. 뭐 딱히 할 게 없죠? 이래야 되네. The settler. 아, 넘어가면 안 되는데. 아멧 비브님 어서 오세요. 아나 오케이. 어? 뭐죠? 잠깐만. 아 이거 플러스 4짜리 들어왔구나. 그럼 이거 조금만 이따 짓죠. 몇 턴 남았지? 8 턴 너무 심한데? 나 지금 지워야겠다. 얘는 왜 아직도 초기 제국이 안 뚫렸을까? 노, no, with gold. 콜란드가 왜... 아... 1점? 문명을 하시면 그 문명에 대한 정보를 얻으실 수 있습니다. 먹었다. I think I'm about to crash again, guys. You getting a loading screen? Just me or anyone else? It's not a crash, man. You just deviated from the host. You should be fine. Okay, cool. Cheers. 성형을까지 있나? 오! 0504님 어서 오세요. 어? 아. 아니 그걸 많이 줘서 그냥. 그 뭐냐? 돈을 많이 줘서.
costal trades creiga SME.아, 이거 지금 먹고 싶긴 한데. 잠깐만, 근데 이 퀘스트가 아직도 야만이를 못 주겠다고? 오케이, 이거 갈아버리자. 야우트078님 어서오세요. 세 턴만 있다가 그냥 상점 봐봅시다. 이거 몇 턴 남았지? 몇 턴 남았다고? 두 턴? 오케이, 두 턴. 아, 왜 거부해? 죽여버리기 쉽게. 아, 캠퍼스 두 배라도 박을걸. 일단 4포인트라도 딱 땡기는 게 좋은데. 칼륨 나오기 전에 빨리 손을 보자. 와우. 스카릭세븐님 어서 오세요. 아, 이거 괜히 지었다. 여기다 새끼들 다 구경기만 거부하니까 존나 짜증난다. 이거 호위사 가지고 갈까 그냥? 괜히 여기 갔는데 야만이 있고 이러면 안 되잖아. 아, 도저히 어디다 피지? 아, 진짜 딱 여기다 피고 이거 두 개 땡겨서 키우는 게 좋은 것 같긴 한데. 하씨. 아, 아니구나. 이것도 있네? 이건 뭐지? 학원 수고한다. 어? 이거 자연경관 같은데? 23망. 아, 그냥 모래폭풍 때문인가? 이해가 안 되네. 아, 공공행정도 그냥 뚫어야겠다 생각해. 몇 시티죠 지금? 3시티인가? 4시티? 배 가지고는 그냥 얘 갖다 박고 그 다음 육군 가지고는 얘 그냥 갖다 박으면 될 것 같아. 아, 쉣. 아, 씨. 너무 불안한데? 뺏길까봐. 아, 여기서 저게 나오네. 슬리릭스님 어서 오세요.
여기 지선 뜰 수 있으니까 일단 이거 미리 지워놓지. 대욕장 아닌데? 대욕장 말고 뭐지? 뭐지? 밀렘버 밑줄밑줄님 어서오세요. 아! 아씨 이걸 왜 쳐먹어 니가. 아 역시 오해해야겠어. 인구 7... 아... 확인. 아, 돈이 없네. 감옥의 치료인님 어서 오세요. 상중 두 턴, 다음 턴에 바로 진짜. 아 이랬는데 진짜 질사 없으면 어떡하지? 철이라도 갖다 박아야지. 라이프시릭스님 어서 오세요. 여기 질산이 있었는데 이거 위험하다니까. 키니시무스님 어서 오세요. 오케이 시선 두 개나 있고.
왜 누가 맞은 거야? 어우 야 왜 얘 식량 주지? 신기한데? 왜 식량을 줄까? 고용료 23만. 오 베를린에서 니다로스, 프랑크푸르트에서 니다로스. 아 다 좋아. 아 다 손타치인데. 컬렌에서도 아까 내가 썼었나? 컬렌. 컬렌에서 했네. 오케이. 상인 또 뽑으시나? 여기서 차라리 상인 뽑자. 여기서는 건설자 하나 뽑았는데. 일단 독일을 할 때 무조건 시작 길드를 먼저 가줘야 돼요. 그 CPL이든 CPL 아니든 가가지고 이거를 갖다 박아야 돼. 이 산업구역 인더스트레이트 존. 인접이 영어가 생각이 안 나네. 하여튼 이걸 가줘서 이 산업지구에서 엄청난 이거 지금 20대거든요. 20? 18. 어우 얘도 7 엄청 많이 늘어나겠네. 아 니다로스 본 거 아주 개꿀이야. 어우 너무 좋아 니다로스. 칼로시브님 어서오세요. 어? 뭐야? 아 이런 안돼! 아 씨발 하긴 내 건 아니었으니. 이왕 이렇게 된 거 마추픽추도 갈까? 근데 도움이 되는 게 없네 마추픽추가. 이거는 지금 중요하니까 당장 여기서 하자. 빵 트리어도 가능한가? 트리어는 안.. 아 트리어도 되네. 볼트모터도 되고. 아 너무 좋은데. 에즈 데니로그님 어서오세요. 이제 볼트모터 옮겨주고
뭐 안 해도 되네. 어? 시대 끝났나? 나이스. 어, 원래 좀 뭡니까? 오. 유흥단지 지으면은, 아, 식량 1 주는구나, 이게. 오늘 처음 알았다. 유흥단지에서 식량 1 나오는 거. 자, 유닛을 뽑읍시다 이제. 와, 철제 기술도 아직도 안 돌려. 나나다. 됐다, 이제 돌아와라. 아, 이거 지나갈 수가 있어야 되는데. 아, 어차피 그 지도지적 뚫리면 이쪽으로 가면 되는구나. 오케이. 가다 안 뺏기나? 아 맞아 맞아, 이거부터 지어주지 말고 이거부터 빨리 지어줍시다. 한차가 반값이라 무조건 한차부터. 이왕이면 빨리 갈아줘야겠다 이거. 애니 suggestions guys? 밑에 거만 안 당하면 된다. 위에 거 아무거나 해도 되거든. 근데 이왕이면은 100% 4. 어차피 애들 다 캠퍼스 할 거 같아. 내 생각에 하는 거 cost 2 is I mean the game's only left like 1.5 hours or 2 hours. Yeah. Okay. That's on campus buildings. 딱 하나씩만 투자한. 예, yeah, it's 2 hours 10 minutes left. Not much time. Oh, well, I think we will get to doesn't help that we wasted like half an hour on the crashes and reloads. No, that's already out. I mean, this is food. Oh! 개꿀. 어 뭐야? 극장가? 오이? 갑자기 여기서 뜬금 극장가라고? 아, 이 새끼는 뭐 이거 낚으라고 하고. 다음 게 사절이 아니라 그거였던 것 같은데. 총독 하나 더 주는 거였던 것 같은데. 내 기억이 맞다면. 공수 세 마리 빨리 뽑아주자. 어우, 다한턴이야. 너무 좋아, 보기. 나는 한. 오케이, 스펠 연습.
전자 하나 지어줘야겠다. 여기다 넘어가고 싶네. 그냥 빨리 지어주는 게 좋습니다, 이렇게. 오케이, 나 이걸 먹고 싶었지. 짜증. 우연은 좀. 사주원년님 어서 오세요. 극장가가 아까 반값이었죠. 안돼, 일단 이건 지워놔야겠다. 극장가 반값을 왜 갔지? 이해를 못하겠네. 도르트문드에서 니다로스. 콜렌토님 어서오세요. 아 까비. 아 실수했다 이거. 도르트문트에 저거 집어넣으면 안되는거예요. 님 어서 오세요. 아, 요 친구는 항만 지어줍시다. 생각해보니까. 항만 두 개 지어야 되거든요.
천문학법 돌리면 항만 이어주고. 문제는 이게 인구가 12. Chad, maybe open borders. What do you think? Yeah, should be fine. I'll get to the deal in a sec, but yeah, I don't have a problem with that. As long as you're not planning on warring me and backstabbing me anytime soon. No, I can promise you we ally for a long time. Cool.용병 찍고 그 다음에 과두지로 바꿔서 바꿔주고 이렇게 그 다음에 이거 지금 기계 뚫렸죠? 기계 뚫어서 이 제재소 하나 지어주고 여기 있는 거 뚫고 항만 두 개를 한꺼번에 지어야 되는데 그걸 못 지는 게 좀 아깝나? 다음 풀어야지. 아이씨. 좀 열어줬으면 좋겠네. Hello, Cree. Hello. 여기에 있나 보다. 그 얘 퀘스트가 빨리 죽여야겠다 이거. 계속 지금. 그 다음에 이 친구를 프랑크푸르트로 집어넣어줘. 딱 전사 세 마리만 갑시다. 곰타임님 어서 오세요. The workshop is too inefficient. 안녕하세요. 안녕하세요. King's Orient is an Age of Empires player, right? 오자마자 한자 인접 계산하고 있는데 몇 인접인 거지? 20 인접이 있습니다. 20 인접. 여기 보이시죠? 20 인접. 한자 하나에서만 20이 나오네요. Age of Empire player? No, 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 no. He's... 잠깐만. 물어봐야겠다. 방금 프로젝트 돌립시다. 진짜. 한자 조옥같이 지으시네요. 문명을 하시면 그 문명에 대한 정보를 얻으실 수 있습니다. 그럼 어떻게 지어요? 아씨, 이게 뭐야? 든제스 8892님 어서 오세요. 이러면 이제 과두지의 유산이 나오거든요. RNC에서 이렇게 운이 좋게 한 턴밖에 안 남았을 때 딱 어떻게 넣긴 했네요, 제가.
님 어서 오세요. 잠깐만. 야, 근데 잠깐만. 이거 제재소 지을 때가 여기서 제재소 지어야겠다. 어쩔 수가 없네. 좀 아깝다. 아, 이거 말고 이거 들어가야지. 페타필드. 그라우프 콩원님 어서 오세요. 뭐해? 미친놈아, 팔랭키 왜 가져가? 나 너 죽일 건데? 이거 만약에 사용하면은 그 1 남나? 기술자? 이게 기술자, 아 기술자가 아니라 장군이랑 제독이구나. 아 맞다 어디 연거지? 마추픽추. 내 남동생도 더 밑줄 공에 내려와이 밑줄 그릭님 어서오세요. 아 무기고 쉣. 아니야 이건 아닌 것 같아. 잘 갈 거면 이걸 가든가. 그래 이걸 가. 기억이요. 아예 아껴놔야겠다. 좀 아깝다. 시티지? 아 시티 그대로. 군단 만든 거 있나? 아 폴란드 가져가네. 자. 일단 12는 거의 뭐 잉카 확정인 것 같고요. 그 다음에 9위는 노르웨이로 만들겠습니다. 이거 씨발 뭐 타이 와 오 뭐야 개 좋아지게 만드네. 오케이 이것도 좋아요. 아 이거 너무 아깝다. 좋은데 제재소 뚫어주고 어라. 아 오케이 교육원도 뚫고
55 막 됐지. 프리오. 그래, 캐터필드 계속 일단 더 갈 거 없나? 아! 아, 이거 두 배 했었어야 되는데 잘못했다. 아, 한 마리 더 해야 되는데. 아, 까비. 헐, 이 도시 왜 이래? Good, my friend, where are you exactly? Near, maybe Wiking. Wiking is. I'm north of Korea. Ah. There is only a mountain range with a one dial pass to Korea. And let me know if later you want me to help on Korea. I don't get it yet. I go for mercenaries for upgrade. 몇 턴 남았냐? 아직 시간 많이 남았지. 다다다. So you're more close to Antioch or to Korea capital? About the same. I'm more or less spawned just north of it. 아! 아. Very funny spawn and very funny land actually. 왜 나오니? 장난감 겁나 비싸네. 건설 3이면은 오! 개 좋은데 이거? 나이스. 이거 봐야지. 이제 뭐 아무거나 다 할 수 있죠? 이러면은 그냥 하고 싶은 거 다 해도 됩니다. 호그맨이아이 000님 어서오세요. 일단 이거 도시 이거 좀 늘리고 싶은데. 히사시부리 동진군. 아 형님 아까 있지 않으셨습니까? 당황스럽네요 약간. 뭐야 얘네 둘이 전쟁 중이야? 진짜 전쟁 중이네.
자, 이거랑 뭐야? X같은 새끼 이거 뭐야? 멋있는데? 나이스, 과도구 하나 내꺼. 개나이스. 아 잠깐만, 여기서 두 배 박았어야 되는데 잘못했다. 어 뭐야, 이거 왜 이렇게 비싸? 원래 100원인가? 이렇게 해도? 미친 새끼 그냥 바로 칼같이 전쟁 걸어가지고 다 약탈하는 꼬.. 에이 뭐 보소 뭐지? 뭐 또 약.. 뭐 뺏어갔나? 보라인가 이게. Well, I think we need to find this. 얘랑 지금 군동 걸려가지고 일본이랑 전쟁 걸렸지. 그렇지. 그러면은 아 잔디바레를 지키는 게 맞을까? 폐지를 가져올까? 아, 폐지 갖고 오는 것도 괜찮을 것 같은데. 근데 여기 시야 보여가지고 나머지 사람들 다 볼 수 있으면 정말 좋을 텐데. 예. So we got 1 hour left or something? No, 1:45. 1:45, good. 잔디바레 일단 잔디바레를 가져올까 폐지를 가져올까. 아 너무 고민된다. 이거 지워지면은 뭐 이거든 저거든 다. 아 권신상 빨리 지워버리고 싶네. 아 잔디바레 일단 잔디바레 가져오자. 어쩔 수 없다. 이거 사절 5개 들어간 거 너무 아깝다. 잔디바레 가져오고 그 다음 이 정신병자 일본 새끼. All I announced in the dex log, no replies of. 일마틱 already had the quitter tag. He was playing with the quitter tag. If he if he doesn't come back, he's going to look for a suspension. I have no idea what his situation is. I never met him, or at least not know what it is. 아니 설마.
Man, for me, we can call it on score and make a new game. 게임하는 애랑 디스코드로 접목하는 거임. Solo vs German is just too much. 아이 그게 아니라 얘 한 명 나갔는데 걔 어차피 나갈 놈이어가지고 상관없어. 그냥 게임 하자고. 얘기해보자 그럼. 크스고스지 님 어서 오세요. 그럼 if we play on, we have to give him his 10 minutes, so he has another 5. 아, 이 새끼 X같네 근데. 아, 이 씨발 보자마자 그냥 전쟁 걸어가지고 상위 약탈하는 거 이거 완전 저격라 아니야? Yeah, I mean, if Depop not want to call, then we have to play on. It's all players till turn 71. Yeah. 상인이 한두 개가 아니라 꿀 마실 때. 그니까 지금 됐어. 근데 쟤 만약 국경 개발 안 해주면은. That he left. 구경 개방 안 해주면은 상인 지킬 수가 없어. 잠깐만 이게 도시가 아 여기 지금 불태워버린다 치면은 하나 1,2,3,4 여기다가 도시 하나 짓고 여기다 도시 지으면 여기다 하나 더 지을 수 있죠. 그 다음에 여기다 짓고 여기다 짓고 여기다 짓고 시티 수 좀 늘릴까? 아 나 6시티만 해도 충분히 과학 한 400까지 찍을 수 있는데 시티 수 좀 늘리는 게 나을 것 같기도 하고. 어디서 이렇게 이득을 많이 보고 있지 내가? 그 잔디바를 가져오면 아 페즈 가져오면 솔직히 전이 상실하겠다 쟤네. Hey, do you guys realize that the quitter is in Timur's lobby? What? No, he's not. I not see him there. He's not the same one. I mean. No. Who is the? One who dropped, wait. Illmatic. Oh, it's so similar. Ah, game 진행 그냥 빨리 했으면 좋겠는데. 너무 끌린다 이러면. Well, looks not like we got a sub. He has two more minutes. Then we can vote on scrap or play on with AI. We'll call it. 어, guys, if you want to finish this game, I will not be stumbling block, so it's up to you guys. Yeah, I think it's fair for Solo to call it because he won that. That's for sure, but I have interest in War. Okay. So I would like to continue, but if everyone
Just okay, a question what, there. What everyone... Hold on one sec. I'll vote in a sec, but for the purposes of recording the score, on the scoreboard I'm 7 points behind Illmatic, but because he quit, he gets no points and I finish there, no, right? He will get last place and he will get... he get last anyway and he will be reported as that he left. So I'm, I move up one spot. Everyone moves up one yes, spot. Yes, yeah, okay. 안 돼, 잠깐만. 메모 아직 못 썼어. Okay, guys. I don't put weird or it's okay. I'm okay. If I can. Solo? Solo, you're not... You please report that this player not come back. Not say he quit, just say not come back to game. No, that's a quit, not a... No, we... It's been over 10 minutes now. Well, we don't know what happened. We just say he didn't show up for 10 minutes. Yeah, by default, isn't that a quit? Yes, but we should not accuse someone rage quitting if it's maybe an internet problem or whatever. It's up to the admins what to decide. Building Petra? Inca 어딨어? Inca 어딨어? No. No desert here. Man, I reckon another little while I would have got Petra and then my score would have jumped up a big amount. Damn! 5 points, yeah, it's not that big. 야, 한국방으로 갑시다, 한국방! Whatever one that is. 한국방으로 갑시다, 하긴. The labs. I want to tell you, don't do this again. Don't settle like this. Place the city in like 1, 2, 3, 4, 5, 6, exactly in 6 tiles, so I can put the city between your new city and my capital. If only you build 1 or 2 tiles closer to you, I won't start the war, but you wouldn't left me.저기 죄송한데 이게 좀 유튜브 잘라서 올려야 되거든요 제가 그래가지고 와 씨발 13점밖에 안 주네. Type quit turn 63 not quitted. 퀴트 턴 60점. 오늘 러브 선생님께서 오신다고 하십니다. 드디어. 어타임. 아 일단은 이거 그니까 유튜브 잘라서 올려야 돼가지고 8시 30 40분쯤에 오고 있습니다. I will back 840. 13 minutes late. Later. 녹화만 중지했다가 아
아니 아니 녹화가 아니라 그냥 저 이거 생으로 지금 이렇게 해놨거든요. 다시 녹화하면 되는데. 생 이거 생으로 지금 방송으로 해놔가지고 이거 그냥 방송 중단을 아예 눌러버려야 돼가지고 방송 중단 누르고 나서 알아서 자동으로 유튜브에서 그 동영상 올려주더라고요. 그래가지고 그것 때문에 지금 이거 눌렀다가 나중에 다시 하면 되죠. 이따 13분 후에 봬요. 어차피 뭐 금방 이따 올 테니까. 한국방 자르는 거 안 되나? 정글 비어런 님 어서 오세요. Korean 5-5 maybe. 아노카를 해서 올리는 게 아니라 스리는 될 텐데. 네. 지금 유튜브도 생방을 트위치 자동 등록되는 동영상을 이동시키나 보네. 아니 아니 아니. 실시간으로 녹화된 거 올라가요. 유튜브 실시간 그거예요. 유튜브 자체에서 하는 것도 있고 유튜브 실시간 스트리밍 해 놓고 그거 끝나는 대로 바로 동영상 처리되게끔 해놨습니다. 죄송해요. 아동시 송출이군. 이따 봅시다. See you later.